వేగువాడ అనే గ్రామానికి దగ్గరలో ఒక దట్టమైన అడవి ఉంది. ఆ రాత్రివేళ ఆ దట్టమైన అడవిలో ఒక ఆవు భయంతో పరిగెడుతూ ఉంది. అది ఆ అడవిలో దేన్నో చూసి చాలా భయపడి దాని ప్రాణాలు కాపాడుకోవడం కోసం తన శక్తినంతా ఉపయోగించి ఎంతో వేగంగా పరిగెడుతుంది. అదే సమయంలో ఏదో వింత బెల్ సౌండ్ అడవి నుంచి వినిపిస్తుంది. ఆ బెల్ సౌండ్ రాగానే ఏదో గంభీరమైన మృగం యొక్క అరుపు అడవి నుంచి వస్తుంది. ఆ అరుపు విన్న ఆవు ఇంకా వేగంగా పరిగెట్టడం ప్రారంభించింది. కానీ ఆ అడవిలోని మృగం ఎంతో వేగంగా ఆవును చేరుకొని దానిని వేటాడి చంపేసింది. మీరు మన ఛానల్కి కొత్తవారైతే మన ఛానల్కి సబ్స్క్రైబ్ చేసుకొని మన జెన్జీ ఫెంటాస్టిక్ ఫ్యామిలీలో జాయిన్ అవ్వండి. ఇంకా కథలోకి వెళ్తే, మెలిసా ఒక 18 ఏళ్ల అమ్మాయి. తాను తన నాన్న డేవిడ్ రంగయ్యతో వేగువాడ అనే ఒక మారుమూల గ్రామంలో నివసిస్తూ ఉంటుంది. తాను ఇక్కడ నివసించడానికి కారణం వాళ్ళ నాన్న ఈ గ్రామానికి ఉన్న ఒకే ఒక పోలీస్ ఆఫీసర్. ఇక్కడ పెద్ద కేసెస్ ఏమీ ఉండవు. దాంతో ఎక్కువ మంది పోలీసులకు ఈ గ్రామంలో పోస్టింగ్లు కూడా ఉండవు. అయితే మెలిసా చదువుకోవటానికి అక్కడ సరైన స్కూల్స్ ఏవీ ఉండవు. దాంతో డేవిడ్ రంగయ్య తనని హోమ్ స్కూలింగ్ చేయిస్తాడు. కేవలం ఎగ్జామ్స్ రాయడానికి మాత్రమే టౌన్లో ఉన్న ఎగ్జామ్ ఇన్స్టిట్యూట్కి తీసుకువెళ్తాడు. మెలిసా 18 ఏళ్ల జీవితం అంతా ఈ వేగువాడలోనే గడిచిపోయింది. మెలిసా చిన్నప్పటి నుంచి ఒంటరిగా లేదా వాళ్ళ నాన్నతో కలిసి అడవిలో తిరగటం అంటే చాలా ఇష్టం. తాను ఆ అడవిలో తనకంటూ ఒక రహస్య ప్రదేశాన్ని నిర్మించుకుంది. ఎప్పుడు ఏమి తోచకపోయినా మెలిసా వెంటనే అడవిలోని ఆ రహస్య ప్రదేశానికి వెళ్ళి అక్కడ తన బుక్స్తో కాలక్షేపం చేస్తుంది. అయితే ఈరోజు పొద్దున్న మెలిసా వాళ్ళ నాన్నకి ఒక ఫోన్ కాల్ వచ్చింది. ఆ ఫోన్ కాల్ ఆన్సర్ చేసిన తర్వాత ఎప్పుడూ లేనంత కంగారుగా జీప్ ఎక్కి వెంటనే ఇంటి నుంచి స్పీడ్గా వెళ్ళిపోతాడు. మెలిసాకి ఏమైందబ్బా, ఎప్పుడూ లేనంత కంగారు ఏంటి నాన్న మొహంలో అన్న సందేహం కలిగింది. మెలిసా ఆ విషయాన్ని వదిలేసి ఎప్పటిలాగా తన బ్యాగ్ తీసుకొని ఆ అడవిలోని తన రహస్య ప్రదేశానికి బయలుదేరింది. జీప్ నుంచి దిగి డేవిడ్ రంగయ్య బాధలో ఉన్న రైతుని కలుస్తాడు. రైతు తాను పెంచుకుంటున్న పశువులన్నిటినీ ఏదో జంతువు చంపేసిందే అని చెప్పాడు. దాంతో డేవిడ్ రంగయ్య నేను ఆ పశువులను చూడాలి అని అడిగాడు. వెంటనే రైతు సరే అని చెప్పి పశువుల శాఖ దగ్గరికి తీసుకువెళ్తాడు. ఆ పశువుల శవాలు చూసిన డేవిడ్ రంగయ్య చాలా ఆశ్చర్యపోయాడు. ఎందుకంటే ఆ పశువులన్నీ ఎంతో దారుణంగా చంపబడ్డాయి. పశువులను ముక్కలు ముక్కలు చేసి చంపేశాయి. విచిత్రం ఏంటంటే అది ఆ పశువులను ముక్కలు ముక్కలు చేసి కేవలం రక్తం తాగిందే కానీ వాటి మాంసాన్ని తినలేదు. అది చూసి డేవిడ్ రంగయ్య ఆలోచనలో పడ్డాడు. అసలిలా ఏ మృగం చేసేందుకు వీలుంది అని. ఇంకోవైపు మెలిసా మెల్లగా నడుచుకుంటూ అడవిలోకి వెళ్తుంది. తన రహస్య ప్రదేశాన్ని చేరుకోవాలంటే ఒక నదిని అనుసరించాల్సి వస్తుంది. దాంతో తను ఆ నదిని అనుసరిస్తూ వెళ్తుంది. తాను అలా వెళ్తున్నప్పుడు నదికి అటువైపు భారీగా ఉండే జంతువుల యొక్క పాదాల ఆనవాలు భూమి మీద ఉండటం గమనిస్తుంది. కానీ దానిని పెద్దగా పట్టించుకోదు. అలా ముందుకు వెళ్దామని అనుకుంటున్నప్పుడు తనకి దూరంగా ఒక బెల్ సౌండ్ వినిపిస్తుంది. మెలిసా ఆ శబ్దం వచ్చేవైపు తీక్షణంగా చూస్తుంది. కానీ అక్కడ ఏమీ కనిపించదు. కాసేపటికి ఆ బెల్ సౌండ్ ఆగిపోతుంది. మెలిసా తిరిగి ముందుకు ప్రయాణం అవుతుంది. అదే సమయంలో డేవిడ్ రంగయ్య తన జీప్లో ఆ పశువుల శవాలు తీసుకొని ఒక డాక్టర్ని కలుస్తాడు. ఆ డాక్టర్ ఆ శవాలను చూసి ఒక నిర్ధారణకు వస్తాడు. ఇది ఏదో విచిత్రమైన జంతువులా ఉంది. అది ఆకారం చాలా పెద్దగా ఉండవచ్చు. దృఢమైన పెద్ద పెద్ద పళ్ళు ఉండవచ్చు. ఏదైనా ఎలుగుబంటి అయ్యేందుకు అవకాశం ఉంది. కానీ ఎలుగుబంటు ఇలా అటాక్ చేయవు. అవి నేరుగా మాంసం కోసం చూస్తుంది. కానీ వీటిని చంపింది కేవలం రక్తం మట్టికే తాగింది అని చెప్తారు. దాంతో డేవిడ్ రంగయ్య ఊరువారు రాత్రి ఏదైనా జంతువు చూశారా అని ఎంక్వైరీ చేస్తాడు. ఎవరూ చూడలేదు అంటారు. కానీ ఒక వ్యక్తి డేవిడ్ రంగయ్యతో ఇలా చెప్తాడు. ఊరి చివరిలో ఉండే చెట్టు కింద ఒక సాధువు ఉంటాడు. అతను రాత్రుల్లో అటు ఇటు తిరుగుతూ ఉంటాడు. ఒకసారి వారిని కనుక్కోండి అని చెప్తాడు. వెంటనే డేవిడ్ రంగయ్య అతని కోసం ప్రయాణం మొదలు పెడతాడు. అడవిలో మెలిసా నడుచుకుంటూ వెళ్తుంది. సడన్గా తనకి బెల్ సౌండ్ వినిపిస్తుంది. కానీ ఎవరూ కనపడరు. ఎక్కడో దూరంగా ఒక పశువు అరుపు వినిపిస్తుంది. ఎవరైనా వేటాడుతున్నారా అని అనుకుంటుంది.
మెలిసా అలా ముందుకెళ్తుంటే తనకి బాగా నీచమైన కంపు కొడుతుంది. ఇంకా ముందుకెళ్ళాక తనకి చాలా రక్తం కనిపిస్తుంది. ఏదో నక్క పశువుని వేటాడి ఉంటుంది అని అనుకొని ముక్కు మూసుకొని ముందుకు వెళ్తుంది. ఎట్టకేలకి ఒక లేక్ కనిపిస్తుంది. దానికి ఇటువైపు ఒక చిన్న తెప్పలా ఉంటుంది. అది ఎక్కి మెలిసా లేక్కి అటువైపు ప్రయాణమవుతుంది. తాను తన రహస్యమైన ప్రదేశానికి వచ్చాక మెలిసా తన బుక్స్ చదువుతూ ఉంటుంది. అప్పుడే తాను సడన్గా బెల్ సౌండ్ని వింటుంది. తాను క్షణానికి దాని సౌండ్ పెరగడం గమనిస్తుంది. తనకే తెలియకుండా మైకంలో పడిపోతుంది. తాను కళ్ళు మూస్తున్నప్పుడు తనకి ఆ బెల్ సౌండ్ ఇంకా స్పష్టంగా వినిపిస్తుంది. డేవిడ్ రంగయ్య చివరికి చెట్టు కింద సాధువుని కలుస్తాడు. నిన్న విచిత్రమైన జంతువుని చూశావా అని అడుగుతాడు. దానికి ఆ సాధువు విచిత్రమైన జంతువుని చూడలేదు, కానీ విచిత్రమైన సంఘటనను చూశాను అని అన్నాడు. దానికి డేవిడ్ రంగయ్య అదేంటిది అని అడిగాడు. అప్పుడు ఆ సాధువు తాను రాత్రి అడవిపైన ఒక 3 కాంతులు చూశాను అని అన్నాడు. ఆ 3 కాంతుల నుంచి ఒక నారింజ రంగు వెలుతురు అడవిపైన పడింది. తరువాత అక్కడ ఉండే పక్షులన్నీ అక్కడి నుంచి బయటికి వచ్చేశాయి అని ఆ సాధువు డేవిడ్ రంగయ్యకి చెప్తాడు. ఆ మాటలు విని డేవిడ్ రంగయ్య విచిత్రంగా చూస్తాడు. మైకం నుంచి మెలిసా తేరుకుంటుంది. తన కింద అంతా రక్తం ఉండటం గమనిస్తుంది. అదంతా చూసి మెలిసా భయపడుతుంది. అప్పుడే తాను వెనక్కి తిరిగి చూసింది. దున్నపోతుని ముక్కలు చేసి కుర్చీలో కూర్చోబెట్టారు. అది చూసి మెలిసాకి గుండాగినంత పనైంది. మళ్ళీ బెల్ సౌండ్ వినిపిస్తుంది. దూరంగా ఏదో భయంకరమైన జీవి తాను ఉన్నవైపు వస్తున్నట్టు అనిపిస్తుంది. మెలిసా వెంటనే అక్కడి నుంచి పరిగెడుతుంది. కానీ ఆ బెల్ సౌండ్ తనకి దగ్గర అవుతూ ఉంది. అప్పుడు మెలిసా ఆ అడవిలో ఎలుగుబంటి కోసం బిగించి ఉన్న ఉచ్చులో చిక్కుకొని ఒక కేజీలో బంధించబడి ఉంటుంది. కేజీలో నుంచి తనకి దగ్గరగా వస్తున్న దాన్ని చూసి గట్టిగా అరుస్తుంది. కాసేపటి తరువాత డేవిడ్ రంగయ్య అడవిలోకి ఇన్వెస్టిగేషన్లో భాగంగా వచ్చాడు. అప్పుడు తాను మెలిసా అరుపు విని పరిగెట్టుకుంటూ అడవిలోకి వెళ్ళాడు. అక్కడ మెలిసా స్పృహ కోల్పోయి కేజీలో ఉంది. వెంటనే తనని కాపాడి హాస్పిటల్లో చేర్చాడు. మెలిసా కళ్ళు తెరిచింది. డేవిడ్ రంగయ్య ఏమైంది అని అడిగాడు. అప్పుడు మెలిసా భయపడుతూ ఆ అడవిలో ఒక మృగం లాంటి జంతువు చాలా పెద్దది ఉంది అని చెప్పింది. ఆ మృగం ఒక ఏలియన్ అని కూడా చెప్పింది. అయితే ఇప్పుడు మన అడవిలో ఆ క్రూరమైన ఏలియన్ ఉందా అని డేవిడ్ రంగయ్య భయపడుతూ మెలిసాని అడుగుతాడు. కానీ ఆ ప్రశ్నకి విచిత్రంగా మెలిసా జవాబు ఇలా చెప్తుంది. లేదు, ఆ మృగం ఏలియన్కి పెంపుడు జంతువు అని చెప్పింది. పెంపుడు జంతువా అని డేవిడ్ రంగయ్య ఆశ్చర్యంగా అడుగుతాడు. దానికి మెలిసా అవునని చెప్పి ఆ ఏలియన్ ఆ మృగాన్ని జస్ట్ ఒక బెల్ సౌండ్తో కంట్రోల్ చేస్తుంది అని చెప్పింది. అప్పుడే డేవిడ్ రంగయ్య మెలిసా చెవు కింద ఏదో గ్రీన్ కలర్లో తన స్కిన్ లోపల ఉండటం చూశాడు. దానిని టచ్ చేయగానే మెలిసా స్పృహ కోల్పోయింది. ది ఎండ్. మీకు ఈ స్టోరీ నచ్చినట్లయితే లైక్ చేసి షేర్ చేసి ఇలాంటి మరిన్ని ఇంట్రెస్టింగ్ స్టోరీస్ కోసం మన జెన్జీ ఫెంటాస్టిక్ ఛానల్కి సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ. మీలో ఎంతమంది ఏలియన్స్ ఉన్నాయి అని నమ్ముతున్నారో కింద కామెంట్ చేయండి. ఇంకోటి, మీరు కనుక ఈ వీడియోకి 50 లైక్స్ చేస్తే మేము దీనికి పార్ట్ 2 రిలీజ్ చేస్తాము. థ్యాంక్ యూ ఫర్ యువర్ సపోర్ట్.